깜짝 놀랐어. 나 브랜드가 이게 나오니까. 무슨 정보가 사왔어. PVC. 너무 좋다. 이것도 지라였던 것 같은데? 와, 이렇게까지 산미가 좋을 줄 몰랐어. 뒤에 나 딱 그 좋아하는 깨볶는 향에다가 시트러스한 그 풍미가 더해지는데 뒤에 끝에 남는 건 요구르트 맛. 스파이시한 느낌도 되게 은은하게 이렇게 깔려있는. 성공한 벤처 사업가가 사올 수 있는 건 장난 아니더라고. 일도 못했어. 날씨가 너무 많이 가. 맛있나요? 우와, 진짜 불향이. 스쿨처럼 딱 1시간에 있어. 이렇게까지 그 요즘 시내 그 스타일인가? 과일 맛이 되게 살아있는. 먹었다가 먹어. 그치? 다들 뭐 와인 이야기들이 여기는 워낙 여기가 또 명소인가 봐. 콜피지 프리 비슷할 수 있으니까. 콜피지 프리인데 잔을 그래도 이런 급의 잔을 쓰니까. 자기 선택할 수 있게 돼서 신기한 거죠. 근데 다 이미 다 나간 거지. 오늘 사람들 많이 오셔가지고. 완전 레몬즙 같아. 옛날에 뭐 그거 비슷한 거 먹었을 때가 레몬, 그때도 여기서 갖고 온 거 아니었나? 레몬즙만, 그러니까 산도 좋은 와인 딱 그 느낌인데. 그때 PVG 아니었어? 그랬지? 그때 PVG의 지라랑 그치? 똑같이 다른 와인. 그래서 방향이 똑같은 건가? 입안에 보는 방향성이 비슷해. 이게 무게감이나 이렇게 조금 더 있어가지고. 이거는 뭐야? 몰라, 이뻐. 약간 시그니처라고 돼 있는 거좀 아깝다. 맞아. 당장 맛을 샐러드부터 끝까지. 그래서 장작향을 느끼면서. 이렇게 생겼구나. 맛있다. 고기 약간 다져진 것 같은 맛이. 짭조름해서 안주 먹기 되게 좋은 그냥. 와인이랑 먹어도 잘 어울린다. 이제 인도를 한번 마셔볼까? 인도. 섞였어. 좋아. 이번에 얘가 좀 더 풀 맛이 난다. 약간 풀 맛 같은 거. 근데 뭐 뒤에 남는 산도며 이런 거는 좋다. 중에 약간 인도의 정치가 잘 만드는 것 같아. 아주 살짝 그 같은. 그래? 레드 와인을 되게 잘 만들었더라고 얘네가. 나무향 같은. 나무, 풀 뭐 이런. 좋아, 잘 만든 것 같아. 기본적으로 포도가 좋은 것 같아. 가격대가 꽤나 나가. 인도에서도 4만 얼마 할 거야 아마. 나 이거 먹고 있는데 여기도 되게 훈연한 그런 맛들인데 와인을 먹으니까 짠맛이 쫙 돌아. 신기하게 짠맛이 얘 때문에 더 좋은 것 같아. 와인 때문에. 샴페인빵에 르로이에서 나온 샴페인을 이제 계속 올려가지고 지금 살까 말까 어제부터 고민 중이었는데 오늘 이제 이걸 먹어보고 살지 말지를 결정해야 돼. 아롤로? 그러는데 또 다른 게 떠서 호쾌하고 있어. 아롤로 마신 지가 너무 오래돼가지고 저런 핑계 항상. 마셔본 지 너무 오래돼서 아롤로 제대로 마신 기억이 없어 나는. 이 문장은 거의 내가 말해 딱 정확하게. 저 너무 안 마시는 지 오래돼서. 다시 봐. 봐봐. 뭐야? 혹한다. 섬세함 속에 숨은 파워, 상판위의 여왕, 살롱의 순수함과 크게 깊이를. 와, 어마어마하게 썼구만. 이거 보면은 계속 그 가격을 보면 이제 호감이 사라져. 이게 시래기 맛이 잘 나요. 가격이 엄청 뚜렷하게 안 돼. 우리가 너무 많은 시간을 기다리겠나? 항정살 먹을까? 찍어서 살짝 올리고. 얘는 뭐야? 되게 하는 거.
맛이 없을 수가 없는 이 소스가 맛있어. 얘도 열어볼까 일단? 조심스럽게 따야 될 것 같은데 열어볼까? 썩은 것 같아 안에가. 그냥 나이가 든 약간 긴장되네요. 그냥 들어가 버렸어. 아! 와. 안다 들어갔어. 아 이게 참 위에 부분은 빼냈으니까 안에 부분은 먹어도 돼. 존나 맛있어. 아 그래? 내추럴이라고 느끼지만 그 내추럴이 치연 맛은 하나도 없고 상당히 맛있어. 와 생각보다 과식량도 많이 들어. 엄청나. 죽지 않았어. 너무 지금 좋은데? 지금 너무 와 괜히 할머니가 아니야. 장미꽃향 진짜. 장미향이 진짜 장난 아니야. 아직까지 탄닌도 살아있어. 살짝 부드러운 탄닌. 그냥 탄닌이 원래 피노가 없어지잖아. 아 나무 맛? 약간 이런 거에 느껴서 코르크 맛이다 이거. 아 코르크 맛이네. 얘네가 좀 많이 야 보지 마. 근데 23년 된 거 아니야 지금? 22년. 근데 아 이게 꿀떡꿀떡 넘어갈 것만 같다는 말이 딱 여기 생각난다. 가죽이나 약간 이런 느낌도 뉘앙스가 돼서 오리고기랑 되게 잘 맞는. 이게 어떻게 사게 돼요? 마카오의 와인샵을 둘러다니는 도중에 그냥 지나가다가 근데 어디 막 뒤지는데 요즘하다 그래서 일단 사자. 이건 일단 가격이 좋을 것 같아. 싸가지고 샀어요. 사람들이 막 저거 분명히 막 갔을 거라고 돈 아깝다고 막 그랬는데 우리가 산 가격이 아마 10만원, 11만원 막 이랬을 거야. 11만원. 이게 해외 평균 가격이 10 중후반이야. 그냥 구할 수가 없어. 이 가격을. 코르크가 너무 많이 떠. 아 먹어야지. 코르크 먹어야 돼. 그렇건 나무야. 코르크는 나누긴 하지. 르르와가 안정권에 들어서 버려서 오늘의 와인 모임은 성공적이다. 인도 친구 제인. 갑자기 파인애플이 시원하게 하니까 그 달달한 오피향까지 올라오는 게 바닐라 터치를 주고 지금 약간의 풀향과 더해져서 달달한 과일향이 확 살아나니까 너무 좋아. 차갑게 먹어야 돼. 진짜이잖아. 이 와인 참 좋구만. 너무 좋아, 너무 좋아. 다시 여태 못 먹으니까 르르 와인은 다시 못 사니까 정모가 사야 우리가 먹을 수 있어. 아까 르로이 샴페인 은서이가 샀어. 은성이랑 만나서 같이 먹을까요? 네. 같이 좋은 인도에도 있지. 재우랑 약속해야 돼. 약속해버린. 같이 먹겠다. 내가 찍는다. 와, 전선이가 이렇게 계속 잘 돼가지고 샴페인을 계속 좋은 거 샀으면 좋겠다.